بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. އާދެ، ޢިލްމުގެ ފަރާތުން މި ބަރަކާތްތެރި ރަމަޟާން މަހަށް ޚާއްޞަކޮށްގެން އަޅުގަނޑުމެން ގެނެސްދޭ ޚާއްޞަ ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަސް މަރުޙަބާ ދަންނަވަން. އާދެ، މި ސިލްސިލާގެ ޕްރޮގްރާމްތައް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނީ ވަރި، ކައިވެނި މި މައުޟޫގެ މައްޗަށް. އާދެ، މިދިޔަ ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނީ ސިހުރު ހާހޫރާ އަދި އެސްފީނާއާ ގުޅުންހުރި ސީރީޒެއް. އިރާދަކުރެއްވިޔާ މިއަހަރުގެ މި ސިލްސިލާގެ ޕްރޮގްރާމްތަކުގަ އަޅުގަނޑުމެން މައިގަނޑު ގޮތެއްގަ ވާހަކަ ދައްކާލާނީ ކައިވެންޏާ އަދި ވަރިޔާ ގުޅޭގޮތުން. އާދެ، މިއީ އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢުތަކުގެ ތެރޭގަ ވަރަށް ބޮޑު މައްސަލައެއްކަން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން އެބަޖެހޭ. އަޅުގަނޑުމެންނަކީ ސައްތައިން ސައްތަ އިސްލާމީ ޤައުމަކަށް ވެފަ، އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރީގެ ނިސްބަތް އޮތީ ކަންބޮޑުވާން ޖެހޭ ދަރަޖައެއްގަ. ޢިލްމުވެރިންގެ ވާހަކަތަކުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަދި އަޅުގަނޑުމެންގެ މި އިސްލާމް ދީނުގަ އެންމެ ބޮޑަށް ބާރު ނާޅުއްވާ ކަންކަމުގެ ތެރޭގަ، ހުއްދަ ދެވި އެހެންނަމަވެސް ބާރު ނާޅާ ކަންކަމުގެ ތެރޭގަ ނުވަތަ އެކަންކަމުން ދުރުވާން އަޅުގަނޑުމެންނަށް އަންގަވާފައިވާ ކަންތައްތަކުގެ ތެރޭގަ ވަރިކުރުން ހިމެނޭ. އެހެންނަމަވެސް ތަފާތު އެކި ސަބަބުތަކާ ގުޅިގެން އަޅުގަނޑުމެންގެ ތެރޭގަ ކުރެވޭ ކައިވެނިތައް ވަރިވާ ނުވަތަ ވަކިވާ ނިސްބަތް މިދަނީ އިތުރުވަމުން. އިންޝާﷲ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ޢިލްމީ އަދި ދީނީ ނަޒަރަކުން އަޅުގަނޑުމެން މިކަމާ މެދުގަ ވާހަކަ ދައްކާލެވޭތޯ މަސައްކަތް ކުރާނަން. އާދެ، މި ސިލްސިލާގެ ޕްރޮގްރާމްތަކުގަ ވެސް މި މައުޟޫޢަށް އިންސާފުކޮށްދެއްވާނީ އައްޝައިޚް މުޖްތަބާ ޙަމީދު. ޝޭޚް، ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތަ. މިދިޔަ އަހަރު އަޅުގަނޑުމެންނަށް ހަމަ މި ރަމަޟާން މަހުގަ ބައްދަލުވި ސިހުރު ހާހޫރާ އަދި އެސްފީނާ. އެވެސް އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ ވަރަށް ބޮޑު މައްސަލައެއް. މިފަހަރުގަ އަޅުގަނޑުމެން ގެނެސްދޭ ޕްރޮގްރާމްތަކުގަ މައިގަނޑު މައުޟޫޢެއްގެ ގޮތުގަ އަޅުގަނޑުމެން މި އިޚްތިޔާރު ކުރަނީ ވަރި ކައިވެނި އިނގޭތަ. މީވެސް އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ ވަރަށް ބޮޑު މައްސަލައެއްކަން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން އެބަޖެހޭ. ޕްރޮގްރާމްގެ ނަމަށް ވަރި ކައިވެނި އައިކަމުގަ ވީނަމަވެސް އަޅުގަނޑުމެން ފުރަތަމަ މައުޟޫޢެއްގެ ގޮތުގަ ނަގާނީ ކައިވެނި އިނގޭތަ ޝޭޚް. ކައިވެންޏަށް ފަހު ދެއްތޯ ވަރި މި އަންނަނީ. އެކަމަކު މައުޟޫގަ މިއޮތީ ވަރި ކައިވެނި. އަޅުގަނޑު ދިވެހިން ތެރޭގަ އާންމުކޮށް ކިޔާ އުޅެނީ ވަރި ކައިވެނި ދެއްތޯ؟ އާދެ، އޭގެ ވެދާނެ މި އަނެއް މި ކައިވެންޏަށްވުރެން އަސްލު ވަރި ކުރީމަތާ މީގަ މި މުޖްތަމަޢު އޭގެ މި ގެއްލުން ބޮޑުވަނީ. އެހެންވީމަ އެންމެ ނުރައްކާތެރި ކަންތައް އިސްކޮށްފަ މި އިންނަނީ އޭގެ މި ނުރައްކާތެރިކަން ބަޔާންކޮށްދީ އެކަންކަމުން މީހުން ދުރުހެލި ކުރުވަން ކަމަށް ވެސް ވެދާނެ. ދެން ކޮންމެއަކަސް އަޅުގަނޑުމެން މި މިދިޔަ އަހަރުގެ ރަމަޟާން މަހުގެ ޕްރޮގްރާމަށް މި ވަރި ކައިވެންޏަސް ވަރަށް ގުޅުން ހުރޭ. އެހެން ނޫންތޯ؟ މި ސިހުރަކީ ވެސް މި ވަރި ވުމާ ކައިވެނި ކުރުމާ ވަރަށް ބޮޑަށް ދިވެހިންގެ ތެރޭގަ މި ނަހަމަ ގޮތުގަ އެކަން ކުރުމަށްޓަކާ ބޭނުންކުރާ ވަސީލަތެއް. ހަމަ އެގޮތަށް އެސްފީނާގެ ސަބަބުން ކައިވެނިތައް ރޫޅިފަވެސް އެބަ ހުރޭ. އިނގޭތޯ؟ ހަގީގަތުގަ މި ސިހުރުގަ އަދި ތި ކިޔާ އިސްތިރި ވަރިތޮޅީގަސް. އޭގެ ތެރޭ އިސްތިރި ވަރިތޮޅި މި ހަމަ ސީދާ މި ކައިވެން ވަރިޔަށް ޚާއްޞަ އެއްޗެއް ދެއްތޯ؟ އެ މާނައަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރިތޮޅިއަކީ ވަރިޔަށް ޚާއްޞަ އެއްޗެއް، އިސްތިރިއަކީ ކައިވެންޏަށް ޚާއްޞަ އެއްޗެއް. މާނައަކީ އެއްކަލަ ސިހުރު ހަދާގެން ދެމީހަކު ތަތްކުރުން، ސިހުރު ހަދާގެން ދެމީހަކު ދުރުކުރުން. އެއީވެސް އެއްކަލަ މި އަޅުގަނޑުމެންގެ ތެރޭގަ އެކަން ބޮޑުވެފައި މިންވަރު ކަންނޭނގެ އެއަށް ޚާއްޞަ ނަމެއް ކީގެން މިކަންކަން މި ކުރެވެނީ. ދެއްތޯ؟ އެހެންމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މި ސިލްސިލާގެ ޕްރޮގްރާމްތަކުގަ މިދެންނެވި ދެ މައުޟޫއަށް އިންސާފު ކުރެވޭތޯ ބަލާނަން. ޝޭޚް، އެންމެ ފުރަތަމަ ހަމަ މައުޟޫ ފެށުމުގެ ގޮތުން އަހާލާ ހިތްވޭ، ކައިވެންޏަކީ ކޮބައިތޯ؟ އާދެ، ކައިވެންޏަކީ ޝަރުޢީ ގޮތުން އަންހެނަކާ ފިރިހެނަކާ ދެމެދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުގެ ޒަރީޢާއިން އެ ޖަހާލެވޭ ގޮށެއް އިނގޭތޯ، ޢަޤްދެއް، ވާ އެއްބަސްވުމެއް، އެގްރިމެންޓެއް. އެހެންމަ އިސްލާމް ދީނުގަ ކައިވެންޏަކީ ވަރަށް މުޤައްދަސް ގުޅުމެއް. މިހާރު ދީނުގަ މި ފިޤުހު މިއޮތަ ދީނުގެ ޢިލްމުގަ މި ކަންކަން މި ހުންނަނީ ދެބަޔަކަށް ބައްސަވާފަ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާއްޞަ ކަންކަން. އެ އަޅުގަނޑުމެން މި ކިޔަނީ ފިޤުހުގަ ޢިބާދާތޭ، އަޅުކަންތަކޭ އިނގޭތޯ. ދެން މި ހުންނަނީ މުޢާމަލާތް. އެއީ ދޭދޭ އިންސާނުންގެ މެދުގަ ކުރެވޭ ކަންކަން. އެގޮތުން ކުރެވޭ އެންމެ މުޤައްދަސް އަދި ކީރިތި ޤުރުއާނުގަ އެ މުޢާމަލާތަކާ ނުވަތަ އެ ގުޅުމެއްގެ ޙުކުމްތައް އެންމެ ތަފްޞީލުކޮށް ބަޔާންކޮށްދެއްވާފަ އެއްކަމަކީ ވަރި ކައިވެނި ނުވަތަ ކައިވެންޏާ ގުޅޭ ޙުކުމްތަކާ ވަރިޔާ ގުޅޭ ޙުކުމްތައް. އަދި އިސްލާމް ދީނުގަ ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާފައިވާ ކަމެއް މި ކައިވެންޏަކީ. ކައިވެނި ކޮށްދިނުމަށް މަސައްކަތް ކުރުމާ، ކައިވެނި ދެމެހެއްޓުމަށް މަސައްކަތް ކުރުމާ، ކައިވެނި ކުރުމަށް ޒުވާނުންނަށް ހިތްވަރު ދިނުމާ. އިނގޭތޯ؟ އެއީ ކީއްވެގެންތޯ؟ އެއީ ހަގީގަތުގަ ކައިވެންޏެއްގެ ޒަރީޢާއިން މި އުއްމަތް އުފެދެނީ. އެއީ ކައިވެންޏެއްގެ ޒަރީޢާއިން ޢާއިލާއެއް އުފެދެނީ. އެ ޢާއިލާތަކުގެ މައްޗަށް މުޖްތަމަޢެއް މި އުފެދެނީ. އެ މުޖްތަމަޢުތަކުގެ މައްޗަށް އިސްލާމީ އުއްމަތް މި އުފެދެނީ. އެހެންވީމަ، އެއީ އިސްލާމް ދީނުގަ މި އެންމެ މުޤައްދަސް އެއް ގުޅުން. އިނގޭތޯ؟ އެހެންމަ ކައިވެންޏަށް އަޅުގަނޑުމެން މި ކިޔަނީ މި މުސްލިމް އަންހެނަކާ މުސްލިމް ފިރިހެނެއް އިސްލާމް ދީނުގައި ބަޔާން ކުރައްވާފައިވާ ރުކުންތައް. އެއީ ވަލީވެރިޔާގެ ވަލިއްޔާ، އަދި އެ ކައިވެނި ކުރެވޭ ދެމީހުންގެ ރުހުމާ، އަދި އެކަމަށް ހެކިވާނެ ދެ ހެކިވެރިންގެ ހެކިބަހާ ރަނާ އެއްކޮށް އެ ވެވޭ އެގްރިމެންޓަކަށް މި ކިޔަނީ ކައިވެންޏެއް. ޝޭޚް، މިހާ ހިސާބުން އެހެން އުފެދޭ ސުވާލަކީ ކޮބާ ހެއްޔޭ އިސްލާމް ދީނުގަ މި ކައިވެނީގެ ޙުކުމަކީ އިނގޭތަ؟ އާދެ، ކައިވެނީގެ ޙުކުމް އިސްލާމް ދީނުގަ މި އޮންނަނީ މައިގަނޑު ގޮތެއްގަ ދީނުގަ މި އޮންނަނީ ވާޖިބު ކަންތައްތަކާ، ޙަރާމް ކަންތައްތަކާ، ހުއްދަ ކަންތައްތަކާ، މުސްތަޙައްބު ކަންކަމާ، މަކުރޫހަ ކަންކަން. މި ފަސް ކެޓަގަރީއަކަށް މި އަޅުގަނޑުމެން ދުނިޔޭގެ ދިރިއުޅޭއިރު އަޅުގަނޑުމެން ކުރާ ކަންކަން މި ފަސް ކެޓަގަރީއަށް ވަންނާނެ. ބައެއް ކަންކަމަކީ ޙަރާމް ކަންކަން، އަނެއްބައި ކަންކަމަކީ ކޮންމެހެން ކުރަންޖެހޭ ވާޖިބު ކަންކަން، އަނެއްބައި ކަންކަމަކީ އެކަމެއް ކުރީމަ ސަވާބު ލިބޭނެ، އެކަމެއް މި ނުކުރިޔަސް ޢަޒާބު ނުލިބޭ ކަންކަން. އެހެން މި ކިޔަނީ ސުންނަތް ކަންކަމެއް ނުވަތަ މުސްތަޙައްބު ކަންކަމެއް. ދެން މި އޮންނަނީ މަކުރޫހަ ކަންތައް. މަކުރޫހަ ކަމަކީ މި ސުންނަތް ކަމުގެ އިދިކޮޅު. އިނގޭތޯ؟ އެކަމެއް މި ނުކޮށްފިއްޔާ ސަވާބު ލިބޭނީ، ކޮށްފިއްޔަކާ ޢަޒާބެއް ނުލިބޭނެ. ދެން މި ހުންނަނީ މުބާޙް ކަންތައްތައް ނުވަތަ ހުއްދަ ކަންތައްތައް. އެއީ އެމީހާ ކުރުމާ ނުކުރުމަށް އިޚްތިޔާރު ލިބިފައިވާ ކަންކަން. އެހެންނަމަވެސް ﷲ ގެ ޙަޟްރަތުން ސަވާބެއް އެދިގެން ހުއްދަ ކަމެއް ކޮށްފިއްޔާ ސަވާބު ލިބޭނެ. އެކަމަކު އެނޫން ނިޔަތެއްގަ ދުނިޔެވީ ގޮތުން އިންސާނަކު މިސާލަކަށް ނިދުން، ކެއުން ބުއިން އެކަހަލަ ކަމެއް ކޮށްފިއްޔާ އޭނަ ނިޔަތް ނުގަނެއްޔަކަށް އޭނައަކަށް އެއްވެސް ގެއްލުމެއް ނުވާނެ. ކައިވެނި އެބަ މި ވަދޭ މި ފަސް ކެޓަގަރީއަކަށް. އިނގޭތޯ ހަމީދު؟ ކައިވެންޏެއް އެކި ހާލަތްތަކާ ގުޅިގެން. އާދެ، އެކި ހާލަތްތަކާ ގުޅިގެން. މިސާލަކަށް ބައެއް މީހުންނަށް ކައިވެންޏަކީ ވާޖިބެއް. އަނެއްބައި މީހުން ކައިވެނި ކުރުން ޙަރާމް ވެސް ވެދާނެ. އިނގޭތޯ؟ މިސާލަކަށް ހަތަރު އަނބިން މި ހުރި މީހެއް ފަސްވަނަ އަނބެއް ނުހޯދޭނެ. އޭނަ ޙަރާމް ވާނެތާ. އަނެއްބައި މީހުންނަށް ކައިވެނި ކުރުމަކީ އެއީ ސުންނަތްކަން ގަދަވެގެންވާ ކަމަކަށް ވެދާނެ. މި މިސާލަކަށް މީހެއް އޭނަ އެއް އަނބެއް ހުރި. އެހެންނަމަވެސް އޭނަގެ ގާބިލިއްޔަތުކަމާ އަދި އޭނަގެ މި ޖިންސީ ގޮތުން އޭނަ މި އެ ހުންނަ ޖިންސީ ޣަރީޒާ އިނގޭތޯ؟ އެކަންކަމުގަ އެ ސަބަބުން އޭނަ އެއް އަނބަކަށްވުރެން އިތުރު އަނބަކު ހޯދުން ފަހަރެއްގަ އޭނަގެ މައްޗަށް ސުންނަތް ކަމަކަށް ވެދާނެ. ދެން މި ހުންނަ މަކުރޫހަ. ބައެއް މީހުންގެ ހާލަތާ ރިޢާޔަތްކޮށްފަ އެމީހުން ކައިވެންޏެއް ކުރުން ނުވަތަ އިތުރު ކައިވެންޏެއް ކުރުން އެމީހުންނަށް މަކުރޫހަވާ ހާލަތަކަށް، ނުކުރުން ރަނގަޅުވާ ހާލަތަކަށް ގޮސްގެންދާނެ. ދެން އާންމު ހާލަތަކީ ކައިވެންޏަކީ ހުއްދަ މުޢާމަލާތެއް. އޭގެ މާނަޔަކީ މީހަކު އެމީހާ އެކަން ކުރުމަށް ހުއްދަ މުޢާމަލާތެއް. އެހެންނަމަވެސް އޭނަ ޒިނޭ ކުރެވޭނެކަން ޔަގީންވާ ހާލަތުގަ އޭނަގެ މައްޗަށް ވާޖިބުވާނެ ކައިވެނި ކުރުން. އިނގޭތޯ؟ ޝޭޚް، މި ކައިވެނީގެ މި މައުޟޫޢަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ތަފްޞީލުކޮށް ވާހަކަ ދެކެވިދާނެ މައުޟޫޢެއް. އަޅުގަނޑުމެންނަކީ މި އިސްލާމީ މުޖްތަމަޢަކަށް ވާތީ ދީނުގަ ކަންކަން އޮތްގޮތް އަޅުގަނޑުމެންނަށް ކޮންމެހެން އެނގުން ވާޖިބު. އިނގޭތޯ؟ މިސާލަކަށް ދެންމެ ޝޭޚް ތި ފާހަގަކުރެއްވި ފަދައިން ކައިވެނި މީހެއްގެ މައްޗަށް ކުރެވޭ ހާލަތްތައް ވެސް ތަފާތު. އެހެންނޫންތޯ؟ އޭނައަށް ބައެއް ހާލަތްތަކުގައި މުބާޙް ކަމަކަށް ވެދާނެ. އެހެންނަމަވެސް އަނެއްބައި ހާލަތްތަކުގައި އޭނައަށް ވާޖިބު. ހަމައެއާއެކު ޙަރާމް ހާލަތަކަށް ވެސް، އެހެންނޫންތޯ؟ ސުންނަތް ހާލަތަކަށް ވެސް އެބަ އާދޭ. އެއާއެކުގަ މިސާލަކަށް ކައިވެންޏަކާ ހަމަޔަށް ދިޔުމަށް އެބަ ކަޑައްތު ކުރޭ ހާލަތްތަކެއް، މަރުޙަލާތަކެއް. އިނގޭތޯ؟ މިސާލަކަށް ބައެއް ފަހަރު އަޅުގަނޑުމެންގެ މި އިސްލާމީ މުޖްތަމަޢަށް ބަލާކަމަށް ވާނަމަ، ވަރަށް ގިނަ ފަހަރަށް އަޑުއިވޭ ވާހަކަ އެކަކު އަނެކަކަށް ދަސްކުރަން ޖެހޭ ވާހަކަ. އިނގޭތޯ؟ އާދެ، ރައްޓެހިވާން ޖެހޭ ވާހަކަ. އަޅުގަނޑުމެން މިހާރު އެޔަށް މި ކިޔަނީ ރައްޓެހިވެގެން އުޅުން. އިނގޭތޯ؟ އެކަކު އަނެކަކާ ހިތާވެގެން، ރަޙްމަތްތެރިވެގެން، ރައްޓެހިވެގެން، ކޮފީތަކަށް ގޮސް، ސައިކަލް ދުއްވަން ގޮސް، އެތައް ޒަމާނެއް ވަންދެން އެކަކު އަނެކަކަށް ދަސްކުރުމުގެ ނަމުގަ އެބަ އުޅޭ. އިނގޭތޯ؟ އެހެންވީމަ ސުވާލަކީ ހަގީގަތުގަ ކޮބައިތޯއޭ އަޅުގަނޑުމެން ކައިވެންޏަކާ ހަމަޔަށް ދިޔުމަށް ދީން އަންގަވާފައިވާ މަރުޙަލާއަކީ ކޮބައިތޯ؟ އެހާ ހިސާބަށް އަޅުގަނޑުމެން ދާނީ ކިހިނެއްތޯ؟ މި ވަޖޭ ދެންމެ ތި ކުރެއްވި ވަރަށް މުހިންމު ސުވާލެއް. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ތެރޭގަ ގިނަ ޒުވާނުންނަށް ގިނަ ބޭފުޅުންނަށް ވިސްނިފަ އިންނަނީ މިހާރު ހަމަ ކައިވެންޏެއް ނުކުރެވޭނެ ދަސް ނުކޮށް ނުވަތަ ތިބުނާ ގޮތަށް ރައްޓެހި ނުވެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އިސްލާމީ އުސޫލުތަކަށް ބަލާއިރު، އިސްލާމީ ފިޤުހަށް ބަލާއިރު، ކައިވެނި ކުރުމުގަ މި ރައްޓެހިވުން ނުވަތަ ދަސްކުރުން އެއީ އެއްކޮށް ނަފީކޮށްފައި ކަމެއް ވެސް ނޫން. އަދި އެހެންނަމަވެސް އަޅުގަނޑުމެން ތެރޭގަ މިހާރު އެ ވައްޓަފާޅި ގެންގުޅޭ ގޮތަކަށް ނޫން އެކަން އޮންނަނީ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ތެރޭގަ މީގެ ކުރީގަ މި އޮންނަނީ މި އިންޑިއާގެ މި އޮންނަ ސަގާފަތް. އެއީ މައިންބަފައިން ނިންމާނީ ކައިވެނި ކުރާނެ މީހެއް. މި އެ ކުދިންނަކަށް އޮންނަ އިޚްތިޔާރެއް ނޫން. އެއީ އިސްލާމް ދީނުގަ ކަނޑައެޅިގެން ރިޖެކްޓް ކޮށްފަ އޮތް ކޮންސެޕްޓެއް. އިނގޭތޯ؟ އިސްލާމް ދީނުގަ ކައިވެންޏެއް ނުކުރެވޭނެ، ކައިވެނި ކުރާ ދެމީހުން، އެ އަންހެން ކުއްޖާ ވިޔަސް، ފިރިހެން ކުއްޖާ ވިޔަސް މަޖުބޫރު ކޮށްގެން އެ ދެމީހުން ރުހިގެން އެކަން ކުރެވޭނެ. ދެން މިހާރަކަށް އައިސް އަޅުގަނޑުމެން ތެރޭގަ މި އިމްޕޯޓް ކޮށްގެން މި އޮންނަނީ ވިލާތުގެ ގައުމުތަކުގަ މި އޮންނަ އެއްވެސް ހިފެހެއްޓުމެއް ނެތް ދޫކޮށްލައިފައިވާ މި ނިޒާމް. އެ ނިޒާމް، އަދި ހައްދެއް މިނެއް ނެތް. އޭގެ ހަމައެކަނި މައިންބަފައިންގެ ދައުރަކަށް އޮންނަނީ އަންހެން ކުއްޖަކު އެ މި ނުވަތަ ފިރިހެން ކުއްޖަކު އެ ހޯދާގެން މީހަކު ގެނައީމަ، ޔެސް އޯ ނޯ. ދެން ގިނަ ފަހަރަށް އަނެއް ނޯއޭ ބުންޏަސް އެކަން ކުރެވޭނެ ގޮތެއް ނޯވޭ. އެހެންވީމަ އެވެސް އިސްލާމް ދީނުގަ އޮންނަ ގޮތެއް. އިސްލާމް ދީނުގަ އޮންނަނީ މަޝްވަރާ ކުރުން ކޮށްގެން. އޭގެ މާނައަކީ މި އާއިލާޔާ ކައިވެނި ކުރަން އުޅޭ ކުދިންނާ ދެފަރާތްތައް ގުޅިގެން މަޝްވަރާގެ އުސޫލު. އިނގޭތޯ؟ އެޔަށް މި ކިޔަނީ ޚިތުބާ ކުރުމޭ. ޚިތުބާ ކުރުމުގެ މާނައަކީ އެންގޭޖް ކުރުން. އޭގެ މާނައަކީ މިސާލަކަށް ވަޖޭ ކުއްޖަކާ މެދު ގަޔާވަނީ. އިނގޭތޯ؟ އިންސާނީ ޠަބީޢަތުގަ އެކި މީހުން ގަޔާވަނީ އެކި ގޮތަށް ހުންނަ ގޮތް. އެހެން ވެއްޖެއްޔާ ވަޖޭ އެ ހިސާބުން އެ ކުއްޖާގެ އާއިލާއަށް ހުށަހަޅަންވީ، ތިމަންނަ ބޭނުމޭ ތި އާއިލާ މިވެނި ކުއްޖަކަށް ކައިވެނި ކުރަން. އެ ހިސާބުން އެ އާއިލާގެ ފަރާތުން ބައްޕަ ނުވަތަ ބޭބެ ނުވަތަ ދައްތަ ކޮންމެސް މީހަކު އެ ކުއްޖާ އެ ހަބަރު ދޭނެ. ދިނީމަ އެ ކުއްޖާ ވަޖޭއާ މެދު މި ރުހެންޏާ އެ ހިސާބުން އެއްބަސްވާންވީ ދެފަރާތުން، އަހަރެމެން މިހާރު މި އުޅެނީ ކައިވެނި ކުރަން އެއްބަސްވީއޭ. އެގޮތަށް އެއްބަސްވެފަ ހުއްޓާ އިތުރު ފިރިހެނަކަށް އެ ކުއްޖާއަކަށް ޕްރޮޕޯސްއެއް ނުކުރެވޭނެ. އެ ވަދެ އެއްބަސްވުން ރޫޅާލަންދެން ނުވަތަ އަނެއް އަންހެން ކުއްޖާގެ ފަރާތުން އެ އެއްބަސްވުން ރޫޅާލަންދެން. މި ހާލަތުގަ އާއިލާއަކަށް މަޖުބޫރެއް ނުކުރެވޭނެ. އާދެ، މަޖުބޫރެއް ނުކުރެވޭނެ. އެ ކުއްޖާ އެކަމަށް ރުހުނީމަ އެކަން ކުރެވޭނެ. ދެން ހަމަ އެގޮތަށް މި އެންގޭޖް ވެގެން ހުންނަ ދުވަސްވަރު އެ ދެމީހުންގެ ހުކުމަކީ ހަމަ ހިލޭ އަންހެނަކާ ހިލޭ ފިރިހެނެއްގެ ހުކުމް. އެހެންނަމަވެސް ހަމައެކަނި ތަފާތު ވަނީ އެ ދެމީހުން އެތިބީ ކަމަކަށް ކަމެއް މުސްތަގުބަލުގަ ކުރަން އެއްބަސްވެގެން. އެ އެއްބަސްވުމަށް އެ އިޙްތިރާމް ކުރުން އޮންނާނެ. އެހެންވީމަ އެ ދުވަސްވަރު އެ ދެމީހުނަށް މި ވާހަކަ ދެއްކިދާނެ އެ އިސްލާމީ ޝަރުޢީ ނިޒާމު ހަމަތަކުގެ ތެރެއިން މިސާލަކަށް ކާވެންޏާ ގުޅޭ އެކި ކަންކަމުގަ ވާހަކަ ދެއްކިދާނެ. އެހެންނަމަވެސް ދަސްކުރުން އިސްލާމް ދީނުގަ މި އޮންނަނީ އެ ދެމީހުން އަނދިރި ތަނަކަށް ގޮސްގެން ދަސްކުރުމެއް ނޫން. އެހެންނަމަވެސް މި ވަޖޭ ކާވެންޏެއް ކުރަން ކުއްޖަކާ އުޅޭއިރު، ނުވަތަ ވަޖޭއަށް ކުއްޖަކު ކާވެނި ކުރަން އުޅޭއިރު، ވަޖޭ ސުވާލު ކުރެވިދާނެ އެ ކުއްޖާގެ އާއިލާގެ މީހުން ގާތުގަ، އަވަށްޓެރިންގެ ގާތުގަ، ކްލާސްމޭޓުން ގާތުގަ، އޮފީސް މޭޓުން ގާތުގަ އެ ކުއްޖާ ބެހޭގޮތުން. އެގޮތަށް ވަޖޭ ސުވާލު ކުރީމަ އަނެއް މީހުން ޖެހޭނެ ކިޔާދޭން އެ ކުއްޖާގެ ހުރި އައިބެއް ވިޔަސް ރަނގަޅު ކަމެއް ވިޔަސް. އަދި އެގޮތަށް ކިޔާދޭ ކިޔާދިނުން ނުވާނެ ޣީބަ ބުނުމަކަށް ވެސް. އިނގޭތޯ؟ އިސްލާމް ދީނުން ހުއްދަ ކުރައްވާފައިވާ ހާލަތެއް އެއީ ޣީބަ ބުނުން. މިސާލަކަށް މި ވަޖޭ މި އަހަނީ އެ ކުއްޖާ ބެހޭގޮތުން. އެހެންވީމަ މިސާލަކަށް މީހަކު ބުނަނީ އެ ކުއްޖާއަކީ މި ވަރަށް ކުއްޖެކޭ. އެ ހިސާބުން އެއީ ހުއްދަ ޣީބަ ބުނުން. އެހެންވީމަ އެގޮތުގަ މަތިން މިކަން މި އޮންނަނީ. ދެން އަނެއްކާ މި އެންގޭޖްކޮށްގެން ތިބޭ އިރު މި ދެމީހުން އެއްކޮށް ސައިކަލް ދުއްވާ ޑޭޓުކޮށް އެކަހަލަ އެއްވެސް ކަމެއް ނުކުރެވޭނެ. އިނގޭތޯ؟ އެކަން ހުއްދަ ވާނީ ހަމަ ކާވެނި އަގުދަށް ފަހު. އެހެންވީމަ އެއީ މި އޮންނަ ކޮންސެޕްޓަކީ. އިނގޭތޯ؟ ދެން މީގަ އަންހެން ކުއްޖަކު އިސްވެ ފިރިހެން ކުއްޖެއް މި ގާތުގަ އިންނަން އެހެން ނުވަ، އެއީ ދީނުގަ އެއްވެސް ގޮތަކަށް މަނާ ކުރައްވާފައިވާ ކަމެއް. މާނައަކީ އަންހެން ކުއްޖަކަށް އިސް ނެގިދާނެ. އަދި ނެގިދާނެ. އަދި ކީއްތޯ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޞަޙާބީން ތެރެއިން ޢުމަރުގެފާނު އަމިއްލަ އެބަހުރި ޢުމަރުގެފާނުގެ ދަރިކަލުން ޙަފްޞަތުގެފާނުގެ ފިރިކަލުން ބަދުރު ހަނގުރާމައަށްފަހު ޝަހީދުވެ ވަޑައިގެންނެވީމަ، އެކަލޭގެފާނު ރައްޓެހިންގެ ގާތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުގަ ޙަފްޞަތުގެފާނަށް ކާވެނި ކުރުމަށް އެދިވަޑައިގެންފަ. ބައްޕާފުޅު އަމިއްލައަށް ގޮސް އޭނަގެ ދަރި މީހުންނަށް ދެވުމަށް މަސައްކަތްކޮށްފަ. އެހެންވީމަ، އަސްލު ބައްޕައިންގެ ޒިންމާއެއް އެއީ މި އެކުދިން ބަލާ ބޮޑުކުރާ ގޮތަށް އެކުދިންނަށް ޒަވާޖީ ހަޔާތުގެ ރަނގަޅު ބައިވެރިޔަކު ހޯދާދިނުމަކީ މި ބަފައިންގެ ޒިންމާއެއް. އިނގޭތޯ؟ ވަލީވެރިޔާގެ މުރާދަކީ ހަމައެކަނި ކޯޓުގަ އަހަރެން ވަލީ ހަވާލުކޮށްފީމަ ވަލީ ދިނުމެއް ނޫން. އޭގެ މާނައަކީ އެކުއްޖާ ބެލެހެއްޓުން، އެކުއްޖާ ރަނގަޅު ހަޔާތުގެ ބައިވެރިޔަކު ހޯދާދިނުން. އެއީ ފިރިހެން ކުއްޖަކަށް ވިޔަސް އަންހެން ކުއްޖަކަށް ވިޔަސް އެކަން ބައްޕައިން ކޮށްދޭން އެބަޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ކޮމިއުނިޓީގެ މެދު ބައްޕައިންގެ ދައުރު އެބަޖެހޭ މިކަންކަމުގަ ވަރަށް ބޮޑަށް ފުޅާކުރަން. އެހެންވީމަ އިސްލާމް ދީނުގަ މި އޮންނަނީ ރައްޓެހިވުން އޭގެ ޒާތުގެ އޮންނަ އުސޫލު ތެރެއިން. އިނގޭތޯ؟ އެ ކުއްޖާ ދަންނަ މީހުން ގާތުގަ އަހައިގެން އެ ކުއްޖާގެ މި ސިފަތަކާ، އެ ކުއްޖާގެ ޕްލަސް ޕޮއިންޓްތަކާ، އަނެއް މި މައިނަސް ޕޮއިންޓްތައް މި ދަސްކޮށް އުނގެނިގެން އެކަން ކުރުން. އިނގޭތޯ؟ ދެން ހަމަ މި އެންގޭޖްމަންޓުގަ އެ ކުއްޖާގެ މޫނަށް ވެސް އަނެއް ބެލޭނެ. އިނގޭތޯ؟ އެ މި ކިޔަނީ މި ނަޒަރަތު ޝަރުޢިއްޔާ، ވާހަކަ ޝަރުޢީ ގޮތުން އެ ކުއްޖާޔަށް، މި އެ ކުއްޖާ ވެސް، އަންހެން ކުއްޖާ ވެސް ބެލޭނެ، ފިރިހެން ކުއްޖާ ވެސް ބެލޭނެ. މި އެ ދެމީހުން އެއްތާކު ތިބެގެން އެކަކު އަނެކަކަށް މާނަ ވާހަކަ ވެސް ދެއްކިދާނެ، އަދި ބަލަން ވެސް ހަމަ އެ ހިތްހަމަ ޖެހޭ ވަރަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ބައްލަވާށޭ. ދެން އެ ބެލޭނެ މިންވަރުގަ އެކި މަޒްހަބުގެ ގޮތަށް މި އޮންނަނީ. އަޅުގަނޑުމެން ރާއްޖޭގަ އާންމުކޮށް މި ކަންކަން މުއާމަލާ މި ކުރަނީ ޝާފިޢީ މަޒްހަބުގަ މި އޮންނަނީ މޫނަށް ދެއަތް ތިލައަށޭ އަންހެން ކުއްޖާގެ ބެލޭނީ. އިނގޭތޯ؟ އަނެއް މި ބައެއް އެހެން މަޒްހަބުތަކުގަ ވުޟޫ ކުރާއިރު މި ކަޝްފު ކުރާ ގުނަވަންތަކަށް ކާވެނީ ކުރިން ބެލިދާނެ ކަމަށް. އަދި އެގޮތަށް ބެލުން ވެސް ބޮޑަށް މި އޮންނަނީ އަންހެން ކުއްޖާޔަށް ނޭނގޭ ގޮތަށް ސިއްރުން އެކަން ކުރުން. އެ އެނގިއްޖެ އަންހެން ކުއްޖާ ޒީނަތްތެރި ވެދާނެތީ. އިނގޭތޯ؟ އަސްލު އެ ކުއްޖާ ޠަބީޢަތުގެ ހުންނަ ގޮތް އެނގޭނީ އެ ކުއްޖާ ނޭނގި ބަލާފިތާ. އެކަމަކު މިސާލަކަށް މިއަދު އެބަ އާދޭ އިންނަން އުޅޭ ކުއްޖާ ބަލަން ބުނެފިއްޔާ ކޮންމެ އަންހެން ކުއްޖަކު ވެސް އޭނަ އަސްލު އެ ހުންނަ ގޮތަކަށް ހުންނާކަށް ބޭނުމެއް ނުވާނެ. އެހެންވީމަ އަސްލު އިސްލާމް ދީނުގަ ވަރަށް ޕްރެކްޓިކަލީ ރިއަލިޓީއަށް މިކަން މި އޮންނަނީ މިގޮތަށް. ހަގީގަތުގަ އިނގޭތޯ ޝޭޚް، އަޅުގަނޑު މި ސުވާލު މި އަމާޒުކޮށްލަން ބޭނުންވީ އަޅުގަނޑުމެންގެ ތެރެއަށް ދެންމެ ހަމަ ޝޭޚް ތި ބޭނުންކުރެއްވި އިބާރާތް މި އިމްޕޯޓް ކުރެވޭ މި ޔޫރަޕްގެ ގޮތްތައް، އެހެން ހުޅަނގުގެ ސަގާފަތްތައް އަޅުގަނޑުމެންނަށް މާބޮޑަށް ކަމުދަނީ. ކަމުގޮސްގެން ހަމަ އަޅުގަނޑުމެންގެ ސިކުނޑިއަށް މި ވަންނަނީ ޔޫރަޕުން އިސްލާމް ދީނާ މެދު އުފައްދާފަ ހުންނަ ނަފްރަތުގެ ގޮތްތައް. އިނގޭތޯ؟ މިސާލަކަށް ހަމަ މަންމަޔާ ބައްޕަޔާ ދައްކާ މީހަކާ ހޭ ތިމަންނާ ކައިވެނި ކުރަން ޖެހޭނެ. ދެއްތޯ؟ ވަރަށް ގިނަ ފަހަރަށް އަންހެން ކުދިން އަދި އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ފަހަރު ފިރިހެން ކުދިން ވެސް މިކަމާ ވަރަށް ބޮޑަށް ދެކޮޅަށް ވާހަކަ ދައްކާތީ އެބަ ފެނޭ. ހަމައެއާއެކު ކިހިނެއްހޭ ތިމަންނަމެން ދަސްނުކޮށް އޭނައަކީ ކާކުކަން ނޭނގި ކައިވެނި ކުރާނެ. އެއްގޮތަކަށް އެއީ އިސްލާމް ދީނުގަ އޮތް ނިޒާމެއް ނޫންކަން ޝޭޚުގެ ވާހަކަފުޅުން އަޅުގަނޑުމެންނަށް މި އެނގިގެން ދިޔައީ. އަދި އެއާއެކު މިސާލަކަށް މިކަމުގަ އަންހެނަކު އިސްނެގުން އެއީ ވަރަށް ހުތުރު ކަމެއް ކަމަށް އަޅުގަނޑުމެންނަށް ދެކޭ ދެކުން. އެއީ ވެސް އިސްލާމީ ނަޒަރިއްޔާތެއް ނޫންކަން އަޅުގަނޑުމެންނަށް މި އެނގިގެން ދިޔައީ. ކައިވެންޏަށް އިސްނެގިދާނެކަން އަންހެން ކުއްޖާ ވެސް ފިރިހެން ކުއްޖާ ވެސް، އަންހެން ކުއްޖާގެ އާއިލާ ވެސް ފިރިހެން ކުއްޖާގެ އާއިލާ. ވަކިން ޚާއްޞަކޮށް އެކަމުގަ ބައްޕައިންގެ ދައުރު ވަރަށް މުހިއްމުކަން. އަދި ހަމަ އެއާއެކު ހަމީދު، އެއްވެސް ގޮތަކަށް މަޖުބޫރުކަމެއް އިސްލާމް ދީނުން ނުކުރެވޭ. ނެތްކަން. އާދެ. މިސާލަކަށް ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ވާހަކަ ދެކެވޭ، މި ކައިވެނި އިސްލާމް ދީނުގަ މި އޮންނަނީ މަންމަޔާ ބައްޕަ ނުވަތަ ވަކިން ޚާއްޞަކޮށް ބައްޕަ އެ ޕިކް ކުރާ މީހަކާއި އަންހެން ދަރިން ކައިވެނި ކުރަން މި ޖެހެނީ. އެކަމަ އެއީ އިސްލާމް ދީން ހަމަ ޞައްޙަކޮށް އެހެންތޯ؟ ސީދާ މުޠްލަޤަށް މުޠްލަޤަށް އިސްލާމް ދީން ނަފީ ކުރާ ނަފީ ކުރާ ކަމެއް. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުން އަޅުގަނޑުމެންނަށް ފެންނަން އޮތް ގޮތެއް ނޫން. އަދި އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފައިވާ ގޮތެއް ވެސް ނޫން. އާދެ، މި ސިލްސިލާގެ ޕްރޮގްރާމްތަކުގަ އަޅުގަނޑުމެން މައިގަނޑުކޮށް ވާހަކަ ދައްކާލަމުން މި ގެންދަނީ ވަރި ކައިވެންޏާ ބެހޭގޮތުން. މި ސިލްސިލާގެ މި ޕްރޮގްރާމް އަޅުމެން މިހާ ހިސާބުން ނިންމާލާނަން. ކުރިއަށް ދެން އޮތީ މި ސިލްސިލާގެ ދެވަނަ ޕްރޮގްރާމް. އެ ޕްރޮގްރާމްގަ އަޅުމެން އިރާދަކުރެއްވިޔާ މި ވާހަކައިގެ ފަހުބައި ކޮންޓިނިއު ކުރާނަން. ޝޭޚް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަސް ރަމަޟާން މަހުގެ ހެޔޮ އެދުމާ ތަހްނިޔާ އަރިސްކުރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.